Hi viewers, welcome to our channel. In this video, going to present English grammar topic degrees of comparison. Please watch this video completely. Please like video and subscribe channel. Click bell button. Degrees of comparison. Adjectives. Degrees of comparison. There are three types of degree of comparisons: positive degree, comparative degree, superlative degree. In detail, degrees of comparison of adjectives. Model 1, positive degree, adjective, comparative degree, adjective form plus er, superlative degree, the plus adjective plus est. Example, hot, positive form, hotter, comparative form, the hottest, superlative degree form, warm, warmer, the warmest. Another model, positive degree, comparative degree, more plus adjective, superlative degree, the most plus adjective. Example, interesting, more interesting, the most interesting. Adjectives of two syllables. Some adjectives of two syllables add er and est. Konni adjectives ko manam er add chesthe comparative degree avutundi, est add chesthe superlative degree avutundi. For adjectives ending in y, konni adjectives y tho ఎండ్ అయితే ఆ వై తీసేసి కట్ వై దెన్ యాడ్ ఐఈఆర్ యాడ్ చేస్తే కంపేరిటివ్ డిగ్రీ అవుతుంది అండ్ ఐఈఎస్టీ యాడ్ చేస్తే సూపర్లేటివ్ డిగ్రీ అవుతుంది. అడ్జెక్టివ్స్ ఎండింగ్ ఇన్, కొన్ని అడ్జెక్టివ్స్ ఎఫ్యుఎల్ ఫుల్ లెస్ ఇంగ్ ఈడీతో ఎండ్ అయితే యూస్ మోర్ comparative degree and most superlative degree use cheyali. Some other adjectives of two syllables use more and most. Inka konni vaatiki more and most ivu kuda gnapakam unchukovali. Adjective, comparative, superlative form. Narrow, so narrower, narrowest. హ్యాపీ ఇందాక జస్ట్ మీకు ఎక్స్ప్లెయిన్ చేసిన వై అని చెప్పి ఎండింగ్ వై ఉన్నది, అక్కడ వై తీసేసి కట్ చేసి వై బదులు ఐఈఆర్ యాడ్ చేస్తే హ్యాపీయర్, వై బదులు ఐఈఎస్ట్ యాడ్ చేస్తే సూపర్లేటివ్ డిగ్రీ అయింది. యూజ్ఫుల్, సో హియర్ ఇస్ మోర్ యూజ్ఫుల్ కంపేరిటివ్ డిగ్రీ, మోస్ట్ యూజ్ఫుల్ సూపర్లేటివ్ డిగ్రీ. బోరింగ్, సో ఇంగ్ ఫామ్ వచ్చినప్పుడు అక్కడ మోర్ ఉపయోగించాలని చెప్పినాం, మోర్ బోరింగ్, సో ఇంగ్ ఫామ్ వచ్చినప్పుడు సూపర్లేటివ్లో మోస్ట్ ఉపయోగించాలి, మోస్ట్ బోరింగ్. మోడ్రన్, సో ఇక్కడ మోర్ మోడ్రన్, మోస్ట్ మోడ్రన్. నెక్స్ట్ ఇర్రెగ్యులర్ అడ్జెక్టివ్స్. సో ఇర్రెగ్యులర్గా వచ్చేటువంటి అడ్జెక్టివ్స్ కొన్ని ఉన్నాయి, యూ విల్ హ్యావ్ టు మెమరైజ్ దీస్. ఇవి మనం కొంచెం గుర్తుంచుకోవాలి. మీరు అడ్జెక్టివ్ మీన్స్ పాజిటివ్ డిగ్రీ, గుడ్ ఆర్ వెల్, దాన్ని కంపేటివ్ డిగ్రీలోకి చేంజ్ చేసినప్పుడు బెటర్, సూపర్లేటివ్లోకి బెస్ట్, బ్యాడ్, కంపేటివ్ డిగ్రీ వోస్ట్, సూపర్లేటివ్ వోస్ట్. లిటిల్, కంపేటివ్ డిగ్రీ లెస్, లీస్ట్. మచ్ ఆర్ మెనీ, ఇన్ కంపేటివ్ డిగ్రీ మోర్, సూపర్లేటివ్ డిగ్రీ మోస్ట్. ఫార్, కంపేటివ్ డిగ్రీ ఫార్తర్, సూపర్లేటివ్ డిగ్రీ ఫార్తెస్ట్. Later, later and superlative degree last or latest. Old, comparative degree older or elder, superlative degree lo oldest. Next, adjectives of three or more syllables. Adjectives of three or more syllables use vaatiki manamu మోర్ అండ్ మోస్ట్, మోర్ కంపేరిటివ్లో, మోస్ట్ సూపర్లేటివ్లో ఉపయోగించాలి. అడ్జెక్టివ్ అంటే ఇక్కడ పాజిటివ్ డిగ్రీగా తీసుకోవాలి,
compared to superlative. Beautiful, positive is there, and more beautiful, superlative, most beautiful. Dangerous, more dangerous, most dangerous. Exciting, more exciting, most exciting. These are the three or more syllable adjectives. So in detail about positive degree, we use the positive degree when we speak about only one person or one thing. In Telugu, positive degree ni oka vyakti ledha oka vastu ledha oka vishayam gurinchi maatrame maatladinappudu manam positive degree ni upayogistam. For example, oka vyakti gurinchi Pavan Kumar is tall. So oka vyakti gurinchi cheppinam akkada tall anedi adjective adi positive degree lo undi. The house is big. ఇక్కడ ఒక ఒక ఇల్లు గురించి మాట్లాడుతున్నాం, బిగ్ అనేది అక్కడ పాజిటివ్ డిగ్రీ. దిస్ ఫ్లవర్ ఈజ్ బ్యూటిఫుల్, ఈ ఈ ఈ ఫ్లవర్ మాత్రమే బ్యూటిఫుల్ అని ఒకటే చెప్తున్నాం కాబట్టి ఇక్కడ పాజిటివ్ డిగ్రీలో ఉంది. నెక్స్ట్ కంపేరిటివ్ డిగ్రీ. వి యూజ్ ద కంపేరిటివ్ డిగ్రీ వెన్ వీ కంపేర్ టూ పర్సన్ ఆర్ టూ థింగ్స్ విత్ ఈచ్ అదర్. సో డెఫినేషన్ ఈజ్ వెరీ ఈజీ, మీకు ఈజీగా అర్థమైపోతుంది. తెలుగులో చూడండి, ఇక్కడ అడ్జెక్టివ్ను అంటే విశేషణాన్ని ఇద్దరు వ్యక్తులు లేదా రెండు విషయాలు లేదా రెండు వస్తువుల మధ్య ఒకదానితో ఒకటి పోల్చినప్పుడు మనం కంపేరిటివ్ డిగ్రీని ఉపయోగిస్తాం. ఎగ్జాంపుల్, చరణ్ రాజ్ ఈజ్ టాలర్ దాన్ వరుణ్ తేజ్. ఇక్కడ చరణ్ రాజ్ను వరుణ్ తేజ్ని ఇద్దరిని ఒకరితో ఒకరు పోలుస్తున్నాం, ఒకరు ఒకరికన్నా ఎక్కువ పొడవు ఉన్నారని చెప్తున్నాం కాబట్టి ఇది కంపేరిటివ్ డిగ్రీ. దిస్ హౌస్ ఈజ్ బిగ్గర్ దాన్ దట్ వన్, సో షీఈస్ నైజర్ దాన్ యూ. ఇక్కడ ఒకటి ఇంకోతో పోలుస్తున్నాము కాబట్టి ఖచ్చితంగా అలాంటి పోలికను కంపేరిటివ్ డిగ్రీలో ఉపయోగించాలి. ఆ పోలికలో మనకు టాలర్, బిగ్గర్ లేకపోతే మోర్ బ్యూటిఫుల్ ఇట్లాంటి పదాలు వస్తుంటే అవి యూజ్ చేసుకోవాలి. సూపర్లేటివ్ డిగ్రీ. వి యూజ్ ద సూపర్లేటివ్ డిగ్రీ వెన్ వీ కంపేర్ మోర్ దాన్ టూ పర్సన్ ఆర్ టూ థింగ్స్ ఆర్ మోర్ దాన్ టూ థింగ్స్ విత్ వన్ అనదర్. ఇట్ ఈస్ ద హైయెస్ట్ డిగ్రీ ఆఫ్ ద క్వాలిటీ. సో దిస్ మీనింగ్ మనం రెండు కన్నా ఎక్కువ వ్యక్తుల మధ్య, రెండు కన్నా ఎక్కువ వస్తువుల మధ్య, విషయాల మధ్య దాన్ని సూపర్లేటివ్ డిగ్రీలో ఉపయోగించాలి. సో ఇట్ ఈస్ ద హైయెస్ట్ డిగ్రీ ఆఫ్ ద క్వాలిటీ. ఈ డిగ్రీలో హైయెస్ట్ డిగ్రీ సూపర్లేటివ్ డిగ్రీ. ఈ సూపర్లేటివ్ డిగ్రీలో ఖచ్చితంగా ద అనేటువంటి ఆర్టికల్ కూడా వస్తుంది. ఇది కాంపిటేటివ్ ఎగ్జామ్లో ఉపయోగపడుతుంది, మనకు ఎడిటింగ్లో వస్తుంటుంది. సూపర్లేటివ్ ఫామ్ కూడా చాలా ఇంపార్టెంట్, ఇది ఆ ఫార్మేషన్ కూడా చూసుకోవాలి. ఎగ్జాంపుల్, రామ్ ఈజ్ ద స్మార్టెస్ట్ బాయ్ ఇన్ క్లాస్. సో మొత్తం క్లాస్లో రామ్ స్మార్టెస్ట్ అని చెప్తున్నాం కాబట్టి ఇక్కడ స్మార్ట్ అనే అడ్జెక్టివ్ దాన్ని స్మార్టెస్ట్గా మనం సూపర్లేటివ్ ఫామ్లో చేంజ్ చేయాలి. రాణి ఈజ్ ద స్వీటెస్ట్ గర్ల్ ఇన్ ద నైబర్హుడ్. సో స్వీటెస్ట్ ఈజ్ ఇయర్ సూపర్లేటివ్ డిగ్రీ, దాని ముందర ద ఆర్టికల్ వచ్చినది. ద బ్లూ వేల్ ఈజ్ ద లార్జెస్ట్ ఆఫ్ ఆల్ ఎనిమల్. సో అన్ని ఎనిమల్లకెల్లా లార్జెస్ట్ ఎనిమల్ ద బ్లూ వేల్ అని చెప్తున్నాం కాబట్టి ఇక్కడ సూపర్లేటివ్ డిగ్రీ ఉపయోగించుకోవాలి. నెక్స్ట్ మోర్ ఎగ్జాంపుల్స్ అడ్జెక్టివ్స్. కంపేరిటివ్ డిగ్రీ, ద కంపేరిటివ్ డిగ్రీ ఆఫ్ జస్ట్ ఐ ఎక్స్ప్లెయిన్ ఇందాక నేను ఎక్స్ప్లెయిన్ చేసిన ఆఫ్ అడ్జెక్టివ్ యూజ్డ్ టు కంపేర్ టూ పర్సన్ ఆర్ టూ థింగ్స్ విత్ ఈచ్ అదర్. సో రాజు అండ్ రవి. రాజు ఈజ్ లుక్ ఎట్ ద స్లైడ్, రాజు ఈజ్ టాలర్ దాన్ రవి. సో కంపేరిటివ్ డిగ్రీలో టాలర్ అనేటువంటి కంపేరిటివ్ ఫామ్ వస్తుంది, ఎడ్జెక్టివ్ ఫామ్ దాన్ కూడా ఖచ్చితంగా వస్తుంది, గుర్తుంచుకోవాలి. అనదర్ స్లైడ్, హ్యాపీ హ్యాపీయర్ ద హ్యాపీయెస్ట్. ద బేర్ ఈజ్ హ్యాపీ. ఫస్ట్ పిక్చర్ పాజిటివ్ డిగ్రీ, ఓన్లీ వన్ థింగ్ గురించి ఎక్స్ప్లెయిన్ చేసినాం. సెకండ్ వన్, ద బేర్ ఈజ్ ద హ్యాపీయర్. సో ఇక్కడ దాన్ని దీన్ని కంపేర్ చేస్తూ చెప్తున్నాం. లాస్ట్ వన్ ఈ రెండింటితో కంపేర్ చేసి చెప్తున్నాం సూపర్లేటివ్ డిగ్రీ. ద హ్యాపీయెస్ట్ దిస్ బేర్ ఈజ్ ద హ్యాపీయెస్ట్ అంటే అన్నిట్లలో కంటే ఇది హ్యాపీయెస్ట్గా ఉందని చెప్తున్నాం, దాని సూపర్లేటివ్ డిగ్రీ. అనదర్ ఎగ్జాంపుల్, బిగ్ బిగ్గర్ ద బిగ్గెస్ట్. ద కేక్ ఈజ్ బిగ్, ద కేక్ ఈజ్ బిగ్గర్, దిస్ కేక్ ఈజ్ ద బిగ్గెస్ట్.
नेक्स्ट ब्यूटिफुल, मोर ब्यूटिफुल, द मोस्ट ब्यूटिफुल. पॉजिटिव फॉर्म, द बॉडी इज ब्यूटिफुल, इकड़ ओनली वन, द बॉडी इज मोर ब्यूटिफुल. సో పక్క దాంతో కంపేర్ చేస్తున్నాం కాబట్టి కంపేరేటివ్ డిగ్రీ. సో అన్నింటిలోకెళ్ళి ఎక్కువ కంపేర్ చేస్తున్నాం కాబట్టి లాస్ట్ వన్ సూపరేటివ్ డిగ్రీ. ది బాడీ ద మోస్ట్ బ్యూటిఫుల్, సో మోస్ట్ బ్యూటిఫుల్ వచ్చింది, దాని ముందు ఖచ్చితంగా ద అనేటువంటి ఆర్టికల్ వచ్చింది గుర్తుంచుకోండి. హై, హయ్యర్, ద హయ్యెస్ట్. సో పాజిటివ్ డిగ్రీ, ద క్యాండిల్ ఈజ్ హై, ఫస్ట్ వన్. ద సెకండ్ వన్, ద క్యాండిల్ ఈజ్ హయ్యర్. థర్డ్ వన్, ద This candle is the highest. So, ఈ మూడిటితో కంపేర్ చేస్తే లుక్ ఎట్ ద స్లైడ్, అక్కడ మూడిట్లో ఏది హయ్యెస్ట్ ఉన్నది అనేది చెప్తున్నారు సూపర్లేటివ్ డిగ్రీ. సో అనదర్ స్లైడ్, దిస్ ఈజ్ ఏ బిగ్ బాల్. సో ఓన్లీ దిస్ ఈజ్ పాజిటివ్ డిగ్రీ. సెకండ్ వన్, దిస్ బాల్ ఈజ్ బిగ్గర్ దాన్ ద గ్రీన్ బాల్. మీరు ఈజీగా అర్థం చేసుకోవచ్చు గ్రీన్ బాల్ తోటి ఈ బాల్ని కంపేర్ చేస్తున్నాడు. సో బిగ్గర్ వచ్చినది, సో ధ్యాన్ వచ్చినది, మన పక్కన ఇంకొక దాని గురించి ద గ్రీన్ బాల్ గురించి చెప్పినాడు. లాస్ట్ వన్, దిస్ ఈజ్ ద బిగ్గెస్ట్ బాల్ ఆఫ్ ద లాట్. సో ఉన్న బాలల్లో బిగ్గెస్ట్ బాల్ అని చెప్తున్నాం కాబట్టి ఇక్కడ లాస్ట్ వన్ సూపర్లేటివ్ డిగ్రీ. ఫస్ట్ వన్ పాజిటివ్, సెకండ్ వన్ కంపేరేటివ్, అండ్ థర్డ్ వన్ సూపర్లేటివ్ డిగ్రీ ఫామ్. Thank you viewers for watching this video. Please like, share and subscribe.